পৌ চেল করল তোরে বারে বারে, পৌ চেল করল তোরে বারে বারে, খুত্তাম দিয়া তোর বিকারে। তার ধন হাবিতা নিলগা, রাখিয়া থাইলে তেনার ফাম। নেয়র মনাপাং মজেশ। তুরীশ্চ পঞ্চমীশ্চৈব ললিত পটমঞ্জরী, গুঞ্জরীশ্চ বিভাসাশ্চ বসন্তস্য প্রিয়া ইমা। এরে ছয়গ আছে তা, এতা বসন্ত রাগ, ডাঙর রাগ ওগর রাগিণী। এতা মাতানি লাগতইতা প্রতিটি পালাই, পালাহানে আগো, পালাহানে অসায় করিয়া। মনুষ্যগ অয়া থাইলে পাহুরিয়া, আইতে আকদিন যিতেইগা আকদিন, আইতে। ডাঙরিয়া গিরিগিথানিরে হমা থাইল, লগে বেয়াপা বেইবুনি হাব্বিরে বানা নুংশি। গিরিগিথানি, আজি মোর লগে গিরকেগো বহেসেগো, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর অত্র ত্রিপুরা, বাংলাদেশ বারো ইন্ডিয়াত নাংকরা গিরক আগো, ইশালপা এহান প্রফেশনাল গিরকর। হানতে গিরক গভর্নমেন্ট ডিপার্টমেন্টে, ফরেস্ট ডিপার্টমেন্টে ত্রিপুরাত্ত চাকুরির শেষ জার্নিহান লমকরিয়া গিরকে ওতার আগেত্ত ইশালপা এহানাত আহিয়া ইশালপা গিরি এহান করিয়া হদিয়া গিরকে বহুত নাং কামাসেগো। গিরকর নাংহান আমি হাব্বিও হারপাহি। ওজা বিদ্যাভূষণ গিরক। আজি গিরকরে আমার এরে ফাম এহানাত পেয়া আমি বহুত বহুত হারৌ অসি, নিয়াম্পা হারৌ অসি। গিরকরে হমা দিয়া আমার পডকাস্ট এহানাত গিরকরে সম্ভাষা জানাউরি। ওজা গিরক, নিজর সংক্ষিপ্ত পরিচয় হারলো আমার দর্শকরে বাগিবাং। আচ্ছা, এবার যে আমার ইন্ডিয়ার, ভারতবর্ষের উত্তর পূর্বাঞ্চলে ত্রিপুরা বুলিয়া যে রাজ্য ছআন আছে, রাজ্য ছর মাঝে আর কৈলাসহর বিভাগের মোহনপুর বুলতারা গাঙ, ঊনকোটি জেলার অন্তর্গত মোহনপুর বুলতারা গাঙ অহাত মি জরম অসু। তে মোর জরম অইলতাই 1869 শকাব্দার 16ই কার্তিক বারো 1947 খ্রিস্টাব্দের 3রা নভেম্বর সোমবার রাত্রি 11 ঘটিকায় মোর জন্ম অসেতা। অহানতে মোর ইমাই বাবাই মোরে নিজর জন্মতে নিজে হার না পেয়ার না। ইমাই বাবাই যেহান পরিচয় দিয়া মোরে মাতলা, অহানাত দেপুইয়াছু অ্যাকর্ডিংলি, এস্ট্রোলজারে মোর কঠিয়ানাত যেহান লেখেছি, টাইমহান ওই এহান। অহান্ন মি মোর জন্ম তারিখ এহান মাতলুতা। আচ্ছা, উপেইত জরম অইয়া ঈশ্বরর কৃপায় অদ্যাবধি মি অহাত আসু। মোর জন্মস্থান আর এহান, বাসস্থান আর এহান। হানতে ওজা, আমি হাব্বিও হারপাহি, শিক্ষা এর বহুত মূল্য আছে। হ্যাঁ। যে কোনো মানু উচ্চ শিক্ষায় শিক্ষিত অইলে, ও গিরকগো বা গিথানকগো যে কোনো ফিল্ড আগত, যে কোনো ক্ষেত্র আহানাত গিয়া নাং করে পারের। হানতে অহার জ্বলন্ত উদাহরণহান, অহান আমি দেখেছিহান ওজারাং ওর গুণহান আছে আরো। ওজাই শিক্ষিত মানু আগো, হানতে ওজা গিরকে চাকুরির কালে চাকুরি করলে, লগে এরে বিদ্যা এহান অর্জন করলে। আজি ওজার নাং আমি হাব্বিও হারপাহি। হানতে ওজার মাইন্ডগত এরে থট এহান, এরে চিন্তাধারা এহান কিসারে আহিলতা যে মি ইশালপাগো অইং বুলিয়া? Thank you. বেশ হবা প্রশ্নহান। এর উত্তরে মোরতা কথা মিলতাই। মি কনাক্ত বুড়ি সঙ্গীত প্রিয়। তে কিসাদে ইয়া বুলে মোর বাবা এলা বিদ্যাত ইশালপা আগো আছিল গো। তার নাঙহান স্বর্গীয় তমাল সিংহ, মোর ইমা স্বর্গীয়া মদল্লেই সিংহ। আতে মোর বাবা আগো ইশালপা আগো অইছিল থাকতে, তার শিষ্য সামন্তনো সেন্দাহানি বোতায় গর গর মাংকল, আগেতে ইঞ্চাও ঘর আছিল তা। মাংকলত মাঝে তা হাবিলো শিষ্যলো বহিল কৌরি। মোরতা লেরিক চানাখানি ডিস্টার্ব অর। অহানেতে মোরে কিহান করলো, মোরতা বুলি আলাদা উঠানা কাদা, তারা আলাদা বৈঠক সভা আগো মোরে বাবাই হংকরে দেছিল আর কি। ওগো সেন্দানাত মাঝে মি গিয়া বইয়া, তে মি মোর লেরিক মি চেইলু। বারো বাবাইও তার ছাত্র শৌরে, শিষ্যরে এলা বাগাইল। হানতে লেরিকতে শৌরি হাই হান, কিন্তু কানান্তে হানতে তানু এলা দিতারা আরো হানতে মোর কানাত আইয়া পৌঁছেরগা। ওসাদে অইতে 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 মোরতা, তানু যেতা দিতারা এলা তা হাবি মোরতা একেবারে হাবি মুখস্থ অইলগা আর কি। ঈশ্বরর কৃপায় নারগো এলা খানি আনি পারুই তা তো কিয়া। হবা করে মি ওতা হিকে বেললু। হিকতে হিকতে এবাকাতে স্কুলেও তামকরুরি, বারো জাউরিয়া নিক্কা, বারো এলা হানো ভিতর ভিতর সবসময় কুম্বাই আমি ডাঙর এলা দিতৌ তা, এ আকাঙ্ক্ষাহান মোর অন্তরে সবসময় জাগ্রত আছে। হানতে, যেবাকা মি স্কুল লয়করিয়া কলেজ গোয়িং, 1968-এ, 68-এ মি গিয়া কলেজে এডমিশন নিলুগা। ওপেইত আমার গাঙঘরর, আমার লেঙ্কা মারুপ যেতা আছি, ওতাই হাবি তুলিয়া বারো। আগে ব্যাপার আহান আছিলাম প্রতি গাঙে, আগকার দিনে প্রতি গাঙে যে অমাবস্যা পূর্ণিমা এ দিয় দিনে যত গাঙর শৌ সুমারা উৎসুকি আসি মুনিশৌ এতা হাব্বিরে, আমার তা ইয়ে মৌন ইয়ে আহান করলা আর কি। এলা ভাঙাইলা। এলার ডাকর ওগো ডাক, দুহারর ওগো দুহার। ওজা পালুয়া আসিলা গাঙ গাঙে। প্রতিটি গাঙে অহান করলা। যার জন্য শৌ আগকার দিনে লেমুয়া না মাঙুসি। এলা, করুকুড়া ইলা, ইশালপা ইলা, ডাকুলাই ডাক বাড়িলা, দুয়ারে দুয়ার করলা। প্লাস লেরিক ঠিকরানি আছে, সেবারি আছে, বহুত কিছু শিকারি, আবার সমাজ এহান রক্ষা করতে গেলে বহু কিছু দরকার আছে। ওতা হাবি করলা। হানতে অজা গিরকরাংত মি এরে কথা আহান হারপানি মনেইতৌ। অজা গিরকে যেপাগা ইশালপাহানাত এরে ইশালপাগিরি করানির কাজে বুলিয়া এলা হিকেছে সময়হানাত, ও পরিবেশ অহান আছিল। হানতে আজির দিনে আমার এরে যুগ এহানাত, মোর ধারণাহান, ও পরিবেশ অহান নেই। নেই। হানতে উঠে আইতারা শৌতারে, অজা, এরে আমার বিদ্যাহান দরিয়া থনার কা বুলিয়া। অজা গিরকে কিতা সাজেশন দিতেই, কিতা খানি বুদ্ধি খানি দিতেই, যেতাই নাকি ও বুদ্ধি ওতা ব্যবহার করি আমার শৌ এতা এরে বিদ্যাহানর প্রতি আকৃষ্ট অনি। কিয়া বুলে অজা গিরকে বা মাতলে যে আমার সংস্কৃতি এহান, কালচার এহান ধরিয়া থনার কা বুলিয়া, এরে আমার নির্দিষ্ট যেতা আমার ইশালপা হোক, ডাকুলা হোক, যেতা আমার এরে যে লেরিক ঠিকরানি, এতা হাব্বি হিকানি থক। হানতে এই বিষয়ে অজাই কি সাজেশন আহান দিতেই? আচ্ছা, এহান সাধারণত হাবিরাং জিনিস এহান জাগের হান অন্তরে। কারণ আগেকার দিনের কৃষ্টিকলাপ যেতা আছিল, বর্তমানে ওতার সামাজিক কৃষ্টিকলাপ প্রায় লুপ্ত অইয়া যারগা। কাজেই অন্য বর্তমান জগতর মানু এতার হাব্বির মনে, বিশেষ করে আমার বিষ্ণুপ্রিয়া মানুর মনে, এহান খানি অভাব অনটন আহান দেখা দের। তা থকিয়া এহানরে আমি পুনরুজ্জীবিত করতে গেলেগা আমারতা খানি পদক্ষেপ আহান নেনা লাগে। অহান হাবির আগে গার্জিয়ানে জিনিস অহান উপলব্ধি করানি লাগে। কারণ গার্জিয়ানে হারপেইতারা তাঙর শৌ আগো, শৌ এগো তার মোটিভহান কুঙ্গদে আছে, আর আপ্পানো হারপি ধরা পড়ে তাই গার্জিয়ানর। এগোতে খেলতে করতে এলা দেরহান না, না ডাকর নমুনাহান করিয়া বাড়ারহান না, কিহান করে, ওহান করতে আপ্পানো হারপানি আহান আহে তাই। ওহান হারপিলেতে শৌগরে লেরিক তামকরক, লিখতে আছেহান, বাধ্যতামূলক আছেহান। এর সঙ্গে শৌগরে ও লাইনর মধ্যে পুল করানি থকর। হ্যাঁ, ওগরে করানি থকর। কারণ নাওয়েডেজ বর্তমানে যে অবস্থান পড়েছে, চাকরি ক্ষেত্রে অত্যন্ত বিরল। হ্যাঁ, যে খুব কড়াকড়ি ইয়া বলগা, কাজেই শৌ আগো যে চাকরি করিয়া, চাকরি থমিয়া, ফট করিয়া তার সংসার চালিতই, তার ভবিষ্যৎ চলে পারতই, এবাকা খুবই কমিয়া গেলগা। As for example, মোর শিষ্য আসামে দুর্লভ চড়াতে অঞ্জন বুলিয়া শৌ আগ আছে। ওগো বারো ইয়েতে কালাইনে আর দুধপুরে বারো বীরেন্দ্র বুলিয়া শৌ আগ আছে। হ্যাঁ, এরপরে আমার হিঙ্গালাত মাঝে সত্যব্রত মুখার্জি আছে, ওসাদেকর বিশিষ্ট শৌ কত আছিতা। ওতা মোর ঘরে আহিয়া থায়া, তামকরিয়া তাঙরে বাঙাল দিয়া তাঙি মোটামুটি ইশালপা শৌ আকি অইয়া গেলা নাই। এবাকার দিনে তাঙর তো বাতুনর অভাব নেই। একটা দিন তাঙি বিশ্রাম করানি নুয়ারতারা। হানতে বা অজা গিরকে মাতানি মনারহান যে এরে বিদ্যাহান করিয়াও মানু আগ চলে পারতাই। হ্যাঁ, হ্যাঁ। আর আমার ইয়ারান জানিঙ্গা, মোর শৌ তাই করলাহান কিহান, প্রথমে তানু এটেন্ড করে নুয়ারতা, বার্তনে আকবরিয়া এটেন্ড করে নুয়ারতারা নাই, কাজেই নিজে অটো আকি আনিল, হুরকাং অটো শৌ তা আকি লইলা। লইয়া লোকেলে ওহানলো আজি হানান লই করলাং, রাতি গিয়া অফিস যিতইগা, অটোহানলো গেলগা। হ্যাঁ, কালিকা আরাক পে যিতইগা, এসাদে করে অটোহানলো দাব দিলাতা। অইতে অইতে আরতাও আর্ন করলা। হ্যাঁ, শেষ পর্যন্ত অল্টো আগিহান লইলা। অল্টো আগিহান লইলা। এই অল্টোহানলো এবাকা ইভেন আগরতলা, ওগোতে শিলচর, ও শিলং ইত্যাদি ইত্যাদি বিভিন্ন জায়গা আসামতে আছে আর নাই। এক্সেলেন্ট। তানু কোনো তানুরাং পয়সার কোনো অভাব নেই। অর্থাৎ তানু গরেও অসারে অভিভাবকরা চালিতারা গরগও চলের এবং নিজেও স্বাচ্ছন্দ্য মতে পরের অধীন নাইয়া নিজের অধীনে স্বাধীনে এগোতে ঈশ্বরর লীলা গেয়া। হানতে হুত্তুমে। হ্যাঁ, কাজে কাজেই ডাকর ওহান। যেগো যে শৌগ ডাক বাড়িতে, যেমন ধরে বেলিক বর্তমানে আমারতা রামকৃষ্ণ ডাকুলা শর্মাগো, বামুন শৌগ। তা বাংলাদেশ, বারো আমার ইন্ডিয়া, হাব্বি বুলেরগো। ওপেত্ত আরাক আগো আছে, বীরেন। সুদীপ, হ্যাঁ। বারোমুনি শৌ বুলে। সুদীপ। ওগোতে, ওগো বসাতে। এটা কালিকা দিয়া আহিলাং তে, ওটা কি তুলি আমি কি তুললাম? কালিকা দিয়া আহিলাং তে, তা যাই হোক আর। ওগো বেঙ্গালুরু টেঙ্গালুরু আমার তো বারো প্রবাসী যেটা কি আসি নাই। ওটাও পি তানু ইয়ে করতারা নাই। নিমন্ত্রণ দিতে হ্যাঁ, করতারা নাই। ওপি জায়গা গিয়া ওটা করে। কাজে কাজেই এতানো কোনো ধরনের খালকরানির দরকার নেই। মোর শৌগ, এগো যদি এলাদে নারগো যদি মি দেখুরি যে তারতা মোটামুটি আহান আছে, হ্যাঁ, তারে হংকর। শৌ এগই তোরে খাওয়াইতই, তোর ভবিষ্যৎ এতা হাবি এবং ধর্মের লাইন ওগোদেই পরপারে নেনা পারতই হাবি। পতিত উদ্ধার করে পারতই। ইশালপা ডাকুলা এতা পতিত উদ্ধার হতা এতা। হাইহান, হাইহান। ওজারে যেহান মি কোয়েশ্চন আহান করলু, যেহান প্রশ্ন আহান করেছিলু, আর উত্তরহান পেইলু। হ্যাঁ। তে ওজা গিরকে যেহান মাতানি মনাইল, অনে পা ওজা গিরকে। আচ্ছা। থেপ করানিহান পারা অইল হানতে, হ্যাঁ, ওজা গিরকে মাতে, হ্যাঁ, মোর ব্যাপার, হ্যাঁ। আতে, ওপে এলা জানাতে হালা বুড়ি, মি কলেজ করুরি, তারপর 71-এ কলেজ লমইল, 3 বছর 68-এ তো 71 পর্যন্ত মি 3 বছর কলেজে আছিলু, college complete oil. এ কলেজ থাইতে পেই মোরে মোর লেঙ্কা মারুপ, এরে মাতলু তানো, ইয় করে করে, তানো গাঙ গাঙে, গাঙ গাঙে প্রতি অমাবস্যা পূর্ণিমায় গৌরিয়া আহান করলা তা, গৌরিয়া, আমি গৌরিয়া আহান বললা। ও তাম করে, তাম করে, তাম করে, তাম করে, যেতা উৎসব, ওতা বাক্কা ইয়া বললাগা। মিও বাবারাং হুনতে হুনতে মিও মোটামুটি তাম করে ফেললু। এতে বাবার মুঙেতে এলাতে না ধরি, লাস্ট সানে এলাতে না নোয়ারুরি, মিশুক বাবার মুঙে এলা না ধরি। আতে মোর বন্ধু বান্ধব এতাইতে হারপিতারা, যে এলা দেরগো, তা থেকে আমি কুমেই আহান করলাং, তোরতাও নিমন্ত্রণ আহান তোরে দিলাং আরে, হ্যাঁ, কেউ আয় বুলিয়া। আতে ঠিক আছে, মিও চরে দে গিয়া বাবার ফিরোই ফিজাং তালো চরে দে গিয়া আবে এটেন্ড করুরিগা, এবং বেশ বাহবা পাউরি আর কি। বেশ বাহবা পাউরি। ওসাদে করিয়া ওহান গেলগা, গিয়া কত বছর তানুর লগে থাইলু মি, অইতে, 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 ওরে মি যেতা আসিলু, ওতারাং তো, মানে, বৈষ্ণবে কিয়ান নিংকরলাহান নেই, তানুর গজে আরাক পারেং আহান আসিল এতা। আচ্ছা। ও পারেঙহান তার লগে বারো মোরে দেনিও করলা আর কি। তে মিও দিলুগা, তানুর লগে দাদা, দাদাতে বুলুরি মোর জেঠা জেঠি হাবি, তানুর লগে দিলুগা, দিয়া অপিতু ভালো সুনাম করে পারলু আর কি। হানতে ওজা গিরকে আমার অডিয়েন্স, দর্শকর কা বুলিয়া শ্লোক আহান দিয়া, হবা এলা আহান দিলে আমি হাব্বিও হারৌ ইতাঙাই। আচ্ছা, হ্যাঁ, দিতৌ, দিতৌ। ইয়াতে সীমা নেই সীমাগো প্রভু, সংসারহানর মাপুগো, সীমা নেই সীমাগো প্রভু, সংসারহানর মাপুগো। সাজারাঙে শ্রীচরণে কাত করলু মোর মুরগো, সীমা নেই সীমাগো প্রভু, সংসারহানর মাপুগো। সাজারাঙে শ্রীচরণে কাত করলু মোর মুরগো, সীমা নেই সীমাগো প্রভু। লেইচু লেইথল না জানুরি, থক নেই সাধন ভজনে, লেইচু লেইথল না জানুরি, থক নেই সাধন ভজনে। কায় মন প্রাণ হাবি দিলু প্রভুর চরণে। কায় মন প্রাণ হাবি দিলু প্রভুর চরণে। সীমা নেই সীমাগো প্রভু। পতিত পাবন নাঙহান দিতে পালু সৎ জগতে। পতিত পাবন নাঙহান দিতে পালু সৎ জগতে। উপায় না দেহুরি প্রভু, কৃপা না করলে তে। ওই উপায় না দেহুরি প্রভু, কৃপা না করলে তে। সীমা নেই সীমাগো প্রভু। করতেই বা না করতেই প্রভু, করতেই বা না করতেই দয়া দেব নারায়ণ, করতেই বা না করতেই দয়া দেব নারায়ণ। মনে মনে মৌতুক করিয়া ধরলু প্রভুর চরণ। মনে মনে মৌতুক করিয়া ধরলু প্রভুর চরণ। সীমা নেই সীমাগো প্রভু। জবর হবা ওজা, জবর হবা। হানতে ওজা হুত্তুমে এরে মাটিক নুংশিপা এলা দের, এরে ইন্সপিরেশন তি নিজেত্ত নিজরে যে মোটিভেট করিয়া যে ইসালপাগো অইলে, হ্যাঁ। এহান হুত্তুমে প্রশংসনীয় য়ারি আহান। হানতে ওজা মি আরাক য়ারি আহান হারপানি মনইতৌ, অহান অইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরীর রাগ রাগিণী এতা। এতাতে আমার কর্মহান বুলে, কর্মহানর খৈটুগো। হানতে শ্রাদ্ধ আহান, বারো কীর্তন আহান। শ্রাদ্ধহানর যেগো রাগাগো, ঔ কীর্তনহানর রাগাগো আগরতা যদি আগ নার, অতাইলে কিতা কিতা রাগ রাগিণী আছে? রাগতা ছয়গো রাগ আছে। অরিজিনালি রাগ ছয়গো। আমি তো মাতিমে রাগ কলা, রাগ কলা বুলরাংতা নাই। তো প্র্যাকটিক্যালি রাগ ছয়গো আছে তা। রাগ ছয়গো, অতা মেইনতা। তে এই রাগতা দিনি থকরতা সেনারাম, শ্রাদ্ধ, কীর্তন। এতাত রাগতা করানিই লাগে। যে কোনোভাবে এতা ছাড়া অন্য কোনো রাগ নেই। এতা অকরানিই লাগে রানে আন। এহান পূর্বাপুরেত্ত পরম্পরায় ইয়া আহেসেহান। তা তো কইয়া, এ রাগ এগোতে, রাগ ছয়গো আতা। রাগ হুদ্দা ছয়গো আছে তা, এবং প্রতিটি রাগের ছয়গো করিয়া রাগিণী আছেগো। তাইলে 6 6 36। ছয় রাগ 36 রাগিণী বুলিয়া অনলো মাততারাতা। রাগ ছয়গো, রাগিণী 36গো। কাজে কাজে ঋতুমাফিক রাগতা আছে তা। গ্রীষ্ম, বর্ষা, শরৎ, হেমন্ত, শীত, বসন্ত, এ ছয় ঋতুত ছয়গো রাগ গানি লাগে। যে ঋতুহাত যে কর্মহান ইতই, কর্মহার রাগগো গানি লাগতই। অহান বাধ্যতামূলক গানিই লাগতই, অহান নাই আনার, অন্য কোনো রাগ অতি গান মারতে। হানতে যে মি যেহান হারপেইলু অহান ইলতাই, কর্মহান কিহান, অহান সেকেন্ডারিহান, কি ঋতুহান, অহান ইম্পর্টেন্ট। হ্যাঁ, হ্যাঁ। ঋতুমাফিক আমারতা রাগ গানিই লাগতই। হ্যাঁ। যেমন, বৈশাখ, জ্যৈষ্ঠ, গ্রীষ্মকাল, গ্রীষ্মকালে কর্ণাটকগো। হ্যাঁ। আষাঢ়, শ্রাবণ, বর্ষাকাল, বর্ষাকালে মল্লভগো। এর সাথে পারেং, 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 পারেং ওই আয়তা। ওদিনকার দিলাম আমি যেমন শীতকালে, শরৎকালে, শরৎকালে, শরৎ ঋতুগো মল্লভগো। হ্যাঁ। শরৎ ঋতু মল্লভগো। অর্থাৎ বসন্তকালে বসন্ত, এছাড়া ছয়গো আছে তা। অতা তার তার টাইমে, তার তার সময়, তার কি হয়, দেনিই লাগতই। অহান না করলে কিন্তু মারাত্মক অসুবিধা সৃষ্টি অ পড়তইগা। রাগ এমন একটা জিনিস, অহান আমি হুরকাং কালে তো দেখলাম, হারপেইলাং, হুনলাং। রাগগো গিয়া ইশালপা ওই আহাত অকরতেগা। যেমন এলা, তেমন ডাক। রাগগো অকরতেগা, যদি কোনো কারণে ভুল ত্রুটি সোহান যদি অ পড়েরগা, তাইলে অগর আর রক্ষা নেই। হয় তা কোনো বিপদ আপদে পড়তই, না হয়তো গরেদে বিপদ আপদ অইতাই। এহানে একেবারে অবধারিত হান। আমি দেখলাঙান, হুনলাঙান অহান। কাজে কাজে যে ঋতুতে সেই রাগই গানা লাগতই, তারপরে অতাত্ত আলাদা তা দেনা নোয়ারতে, এহান নিয়মহান। তারপরে যেমন, as for example, ইয়োহান করতে, কীর্তনহান করতে, অনকাও করলা নাই কীর্তনহান, আমার কীর্তনতা জেনারেলি অরতা, ছয়পালানো কীর্তন অরতা। ছয়পালানো কীর্তন অরতা, অর্থাৎ পালা, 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 পালা। প্রথম পালা, দ্বিতীয় পালা, তৃতীয় পালা। এসাদে করিয়া ছয় পালা। ও দিন পেয়া, সেন্ধানাত্ত করিয়া, পরের দিন লয়নি পর্যন্ত ওতা অরতা। অন্তে প্রথম যে ইয়েগই করতই, যে ইশালপাগই, যে রাগগো তুলতই, ও রাগগো যদি যে সেই ঋতুর রাগগো, বসন্তগো করলো, যেমন বসন্তকালে বসন্ত রাগগো করলো, তাইলে পরবর্তী আরাক পাঁচহান থাইতাই নাই, পালা পাঁচহান। প্রতিটি পালাতে রাগ দেনা লাগে নাই আবার। পয়লাকার ওই দিতে ওই ডাঙর রাগাগো। এরে ছয়গো মাতুরি এতা ডাঙর রাগা। বারো বা তানুর রাগিণী যেতা তা ছয়গোর গৃহিণী। এ ছয়গোর আগো, ডাঙর আগো, এতার গৃহিণী ওতা, ওতা। 36গো গৃহিণী অইলা, ছয়গো ডাঙর আগো অইলা। কাজে যে পালাহানাত, যেমন বসন্তগো আগো দিল, তাইলে পরবর্তীতে, পরবর্তীতে যত পালা দিতাই, ওই বসন্ত রাগের রাগিণীই তার গাইতে হইব। বসন্ত রাগর রাগিণীই তার গানা লাগতই। যেমন, তুরীশ্চ পঞ্চমীশ্চৈব ললিত পটমঞ্জরী, গুঞ্জরীশ্চ বিভাষাশ্চ বসন্তস্য প্রিয়া ইমা। এরে ছয়গ আছে তা, এতা বসন্ত রাগ, ডাঙর রাগগর রাগিণী। এতা মাতানি লাগতইতা প্রতিটি পালায়, পালাহানে আগো, পালাহানে অসায় করিয়া। অহান যদি না করতারা, অন্য রাগ গাইতারা, তাইলে পরনারী আগো আহের তার বাদে। এবাকাতে তা থকইয়া আগের বুধন গিরি গিথানিয়ে অজালুকে তাঙি মাতিয়া দিয়া গিয়াছিগাহান যে অনেকটা হাব্বিও ছয়গ রাগতে জানাকুরাতে, হাব্বিয়ে নাও থাইতে পারে নাই, তা থকিয়া আর এক রাগ আগরে পাওয়ারহান দিয়া থুয়া দিয়াছিতা, সুপ্রিম পাওয়ারহান তা ছয় ঋতুতে তা দাবদে পারে, তা ঋতু হাতে তা আছেগো, আর এক পাঁচ ঋতুতেও তা দাবদে পারে। তা থকিয়া ওই রাগ অগনো বাকি পাঁচহান পালাও প্রথম অকরানি য়াকরের। এবং যে পালাহান অকরতাই, যে ডাঙর রাগ আগ অকরতাই, ডাঙর রাগ আগর পরবর্তী যত পালা আছে, পরবর্তী যত পালা আছে, পালা তা হাবি, এপাগা রাগগর যে ছয়গ রাগিণী আছে, রাগিণী তা আগর থাংলাত আগ, আগর থাংলাত অসারে করে করে গিয়া হাবি দেনা থক, অহাইলে পরিপূর্ণ অর জিনিস অহান, কোনো বিপদ আপদ নাই। অহান আগে বুধনে অহানে করিয়া গিয়াছে আমার অজালুক গিরক গিথানকে, অহান আমিও চেষ্টা করানি অহান যাতে পালন করিয়া যানা হাবিয়ে দৌড়ানি। প্রশ্ন। হানতে ওজা আমি দেখলাং বা হুনেছি, এবাকা ওজা গিরকে মাতলে খানিক আগে, যে আগেকার দিনে ও দিনে যেতা ওজালই আছিলা, তানু রাগ আগ কিতা ভুল করলে, তানুর ঘরে বিপদ আপদ কিতা অর। হানতে আজিকার দিনে যেতা ইশালপা অয়া আইতারা, বা ইশালপা অয়া কর্ম করতারা, তানুর লগে যদি আমি কম্পেয়ার করিয়ার আগেকার দিনর ওজালে ওতা, আজিকার দিনে যেতা ওজা আছে, তাতে অমাটিক আগেকার দেখি ও মূল্যবান সম্পদ ওতা নাও পাসি পাউরি। হয়, হয়। হানতে তানুরতা কর্ম করতে কোনোদিন ভুল কিতা অইলে, তানুরতা ঘরে অসাদে বিপদ আপদ অইতে ওজাই নাঙসিলে তা। হয়, আজিকার দিনে। হ্যাঁ, নাঙসিলাং। নাঙসিলাং। জারন তলা, অসারে বুঝো না গো, অসাদে গিয়া, ডাকুলাও, তা ডাক বাড়িতে গিয়া, নদগত কোনো কৃত্রিম আহানো পড়িয়া, বেতালো পড়িয়া, পিছে ঘরেদে মুসলা বাঘ আছিল, মুসলা বাঘ জানে, মরিয়া ঘরেদে আছে। ঘরে আহিয়া খবরহান পাসে, আগেতে আতিয়া আহে নাই। ওর সাথে আপদ আমি নাঙইলাং, দেখলাং, হুনলাং তা। হায়, অন্তে ওজাই আগেকার দিনর য়ারিহান না। হ্যাঁ, আগেকার মি মাতুরি তা এব্বাগা যেতা এরে ওজা অয়া ইশালপা অসি। এব্বাগার তাতে নাং নাচত। কিহান মাতু অন্তে। এব্বাগার তাতে ওসারে তা নাং নাইছি নাই। হাব্বি জানিয়া করতারা হান নেই না, না জানিয়া করতারা অন্তে মাতে নারলু, কিন্তু আমার তা এবারও তা চেইক নাচেইক অহান পরর কথাহান। আমি যেতাই করিয়ার বিদ্যাহান, এতা হাবি আমার চেষ্টাহান থানি লাগতই, যাতে অহান ফলো করিয়া। হ্যাঁ, রাগ রাগিণীও আমি চুম করিয়া আমি, পারেঙা লিটিঙে চুম করিয়া আমি যাতে দেনা পারলাং। অহাইলে আমার তাও সার্থক, কর্মকর্তা হতেও তাতে তার পতিতা উদ্ধার করং মুনিয়া এতা বারা আয়োজন আয়ন করিয়া লাখ লাখ টাকা খরচ করিয়া হান্দাসে আর নাই। কাজে আমার তাও চেষ্টাহান থানি থক, দিকে ডাকুলা ইশালপা দুয়ার হাবিরতাও, যাতে কর্মহান সুসার মতে অবায় লাগা বুলিয়া বাগা টুটা নাইয়া, এহান চেষ্টা করানি আমি হাবিরাও এহান অনুরোধ থৌরিয়ান আর কি। তুমি কথা আনা যা, কে বললে ওজাই বাগা মাতলে কর্মর য়ারি। হানতে শ্রাদ্ধহান। আমি যে বাগা শ্রাদ্ধহানাত জিয়ারগা অপিত মালঠেপে হমানির আগে ওজা সাম্বাসা কথার। ওগো মহাদেব রূপায়ণ বুলি আমি হুনেছু, হারপাছু। হানতে ভুল অইতেও পারে, ওজাই মোরে চুম করিস। লগে মালঠেপর ভিতরে যেতা ডাকুলা ইশালপা থাইতারা, তানুরতাও নির্দিষ্ট নাঙ আকিয়ান থাইতই ওজা। হয়, হয়। চারিকুনার বৈষ্ণব বুলিয়া মাততারা, তানুরতাও নাঙ আকিয়ান যদি আছে, কিতা কিতা তানুর নাঙ, ওজাই খানিক আমার অডিয়েন্সরে বাগা দিলে হবা অইতই। হ্যাঁ, হ্যাঁ, ঠিক আছে। এবারতে আমার মালঠেপগো যেহান আমি করিয়ার, এর মাঝে পঞ্চতত্ত্ব নায়া কোনো কুমে অনা নারে, পঞ্চতত্ত্ব আমারতা লাগতই হান। আজি এরে মাধবগ ঠিক মেয়লগত মাঝে আমারতা যে ঘট আগ দিয়ার এগো। ঘটগ, অগ পুরীত এইগা গিরকে অগত মাঝে চৈতন্য মহাপ্রভুর ও লিঙ্গাত কররাঙ্গ অগ। ও চৈতন্য মহাপ্রভু। ঔপেইত্ত উরি নিত্যানন্দ। নিত্যানন্দতে গিয়া ওরে কীর্তন মাপুগো, যেগো মাতিয়ার নাই আমি। ইয়ো কুনর অগ, নৈঋত কুনর, যে বহের গেলে আয়। ও অগরে আমারতা মাতিয়ারতা নিত্যানন্দ মহাপ্রভু সাকুইয়া তা বহের। প্লাস এগো দেহিয়া বায়ু ইশালপাগো। হ্যাঁ। ইশালপাগো, ইশালপাগো, অগ ইলতাই শ্রীবাস। পঞ্চতত্ত্বর এরে শ্রীবাস মিলতাই, চৈতন্য নিত্যানন্দ। হ্যাঁ, আচ্ছা, ডাকুলাগো যেগো। ডাকুলাগো ইলতাই অদ্বৈত বুলতারা যেগো। আচ্ছা। অদ্বৈত। এবং ডাকুলাগোর লগে যেগো থার নাই লগরগো, অগো গদাধর। আচ্ছা। অনলো চৈতন্য, নিত্যানন্দ, অদ্বৈত, শ্রীবাস, গদাধর, পঞ্চতত্ত্ব এরে থমিলতা। এ পাঁচগি এগি। এবং আমার কুনার যেগি থাইতারা, কুনারতা, এরে নৈঋত কুনে যেগো আমার কুনার ভাবক আগ বহিয়ার নাই। অর আসনহান ইলতাই কেশব। আসনত কেশবর অধিষ্ঠান অরহান। কেশব। তারপরে এগোদে বায়ুকুণে যে আসনহান থার, আসনহাত ইলগাতাই অনন্ত বুলিয়া মাততারা দৌগো। বারো এরে ঈশান কোণে যেগো থার, এগো গণেশ। আচ্ছা। এগো গণেশ ঠাকুর, তারতা বারো অগ্নিকোণে। অগ্নিকোণর আসনহান যেগো থার, অহাত দৌগো থারতা মহাদেব, নিজে থারতা অহার মাঝে। আচ্ছা। তারপরে আমার সাম্বাসাগো বুলিয়া, সাম্বাসাগো না, ওই আমার খম্ফাম, খম্ফাম, সরি, হ্যাঁ, হ্যাঁ। খম্ফাম যেহান মাতরাং নাই, অহাত থারতা কালিদাস। আচ্ছা। কালিদাস বুলতারা আগো, অহাত থার। আনতে, আর আকতিয়ান মাতলে বারো রে, সাম্বাসাগো। হ্যাঁ। সাম্বাসাগো, সাম্বাসাদি করি তাইহে শিবানন্দ বুদ্ধিমান। হ্যাঁ। অগর নাঙহান শিবানন্দ। চরণ সেবন দাস কালিদাস ভাগ্যবান। ওরে, খম্ফামে যে ওটা চরণ সেবা করে নয়, ও কালিদাস। তারে মাততারাতা। হ্যাঁ, হ্যাঁ। ভাণ্ডারী বিধিপাত্রে রাঘব পণ্ডিত, আবার ভাণ্ডারী আগো আছে নাই। ভাণ্ডারী ওগো, ওগো কুঙ্গো, ওগো থার ওগো, রাঘব পণ্ডিত। আচ্ছা। ও তার লেইচি লেইথল করিয়া গিয়াও গপকো বহিতারাগা হান্তা, তানু হারপা থাই মানে বহিতারা মাহিতে। ও কোনে বহিতারাতা, ও তো হারপা থাই না, ও তো ওরে লেইচি লেইথল করিয়া নিয়ম মাফিক, তানুরে করানি লাগে না, আগর দিনে বার্তন করতাই। আগর দিনে বার্তন করলা গৌরী, তাঙিও তাঙর বার্তন, তাঙর ইষ্ট দেবতা আগরে, ওগরে স্মরণ করিয়া তানু পদফামা তাই বহাত পড়েছে নাই। ওপে বহিয়া, ওরে স্মরণ করিয়া, বার্তন কারাং নিয়া সিল করতারা তানুর মতে, অসাদে করিয়া হাবিও আগর দিনে প্রিপারেশন নিয়া আহিয়ারে অনুষ্ঠান এ তাঙি হমিতে ইয়া তা আইয়া। হায়, হায়। ওসারে এসে তা। ও তুমি ওজা হাইয়ান বহুত হবাকো মাতলে ওজায়। কিয়া বুললে ওজা আমি যে কোনো জিনিস আহান, যেমন যেপাগা আমি লেরিক পাকরিয়ার, যে কোনো জিনিস আহান যেপা আমি হিকিয়ার ওজা। ভাব অহান হার নাপে, অর্থ অহান হার নাপে যদি মুখস্থ করিয়ার, হয়, হয়। আমি হিকে নোয়ারিয়ার বা হিকলেও খানিক পরে আমি পাহুরতাঙাই, এক দুই দিন পরে। হয়, হয়। অহাল্লো তো ওজা এরে আমার এরে কর্মর য়ারি এতা। এরে যেহানি ওজায় পা আমারে বুঝিলে, হিকিলে। এতা যদি আমার শৌতাই, উঠে আইতারা শৌতাই যদি হুনতারা হারপেইতারা, মূল তত্ত্ব এহানি যদি হারপেইতারা, ওপেইত আমার এরে সংস্কার এহান তানু আর তো বানা পেইতাই। বারা বেলতাই। বারা বেলতাই, বারানিও থক। কারণ যে অবস্থায় এপাগা হার নাপিয়া থাইলা, হারপাগুরাতা, সেবারিও বালা, ভান্ডারিও বালা, কইও থাকতা গাং হার মাঝে। এপাগাতে ওটাও বুঝো ন পড়লা নাই। কাজে ওটা না মরে থাইতে মরানির আগে, এতাই তানুর করণ করিয়া সব কি করছে, নিকালা যদি পারতারা, তাইলে গাং গাঙে, গাং গাঙে সব ওটা নিকুলে সমাধান রক্ষা হল না। হাই হ্যাঁ। যেমন তানু বা ডাকুলা ইশালপার ক্ষেত্রেও হাই হ্যাঁ। হাবিও ওসারে মানে প্রচেষ্টা আহান করলে পরে আমার সমাজ এহান হবা ইয়া থাইব না ইতা বুলি আমি এহান চিন্তা করলু। হুত্তুমে জানা। ওজা হুত্তুমে আমি বহুত আধ্যাত্মিক য়ারি বারো বহুত ভিতরর য়ারি দিলাং। হায়, হানতে আমার পডকাস্ট এহান খানি ইন্টারেস্টিং করানির কা ওজার নারগত, নুংশিপা নারগলো হবা এলাহান হুনুইলে আমার দর্শকে হারৌ অইতাই। আচ্ছা, আচ্ছা, আচ্ছা। নেয়ইল সময় আর তানি না দিলুই সলকর হরিনাম। আরে মন, তোর নেয়ইল সময় আর না দিলুই সলকর হরিনাম। নৌগ বাছার ভব পারে আর না পেইলে মন আপাং। পৌচেল করল তোরে বারে বারে, পৌচেল করল তোরে বারে বারে, খুত্তাম দিয়া তোর বিকারে। তার ধন হাবিতা নিলগা, রাখিয়া থাইলে তেনার ফাম। নেয়র মনাপাং মজেসো কিতার লালসে। মনাপাং মজেসো কিতার লালসে। অনিংসিং নেই যিতেইগা অচিন দেশে। নিংসিং নেই যিতেইগা অচিন দেশে। মনাপাং মজেসো কিতার লালসে। অজানার দিনে লগে কারেও না পেইতে, জানার দিনে লগে কারেও না পেইতে। হাবি বেলিয়া আখালা গোসালইতে। মনাপাং মজেসো কিতার লালসে। তুলসী জারর তলে হিন জিরেইতে, তুলসী জারর তলে হিন জিরেইতে, সাকেই বেই বুনিরে উনায়ইতে, সাকেই বেই বুনিরে উনায়ইতে। জিয়া জি পুতে তোরে হিনা দিয়া, জিয়া জি পুতে তোরে হিনা দিতাই, নামসা চন্দন তোরে পিদা দিতাই। মনাপাং মজেসো কিতার লালসে। আরাকান। নুঙে পারতে পাঙে আর কয়দিন থাইতে, নুঙে পারতে পাঙে আর কয়দিন থাইতে। আগদিনতে সইনে শ্মশানে গুমজেইতে, নুঙে পারতে পাঙে আর কয়দিন থাইতে। মায়ার দোরে গালগর মা বাদিয়া, পাপর বোঝা মুরগর মা তুলিয়া, বাজারে বাজারে আর কয়দিন বুলতে, জমা খরচ লইকুর আর বাজার না পেইতে। নুঙেইপার তেইপাঙে আর কই দিন থাইতে। হানতে ওজার এরে নুংশিপা নার এগোনো এলাহানি হুনলাং। আমার দর্শকও মি আশা করুরি হবা পেইতাই। গিরিগিথানি হবা পেইলে ওজারে থাকাত বুলিয়া কমেন্ট আহান করে দিবাং, লগে শেয়ার করে দিবাং। হানতে ওজা, ওজা গিরকর ইশালপার এরে লইনাপা যাত্রা এহানাত ওজা গিরকে কুং কুং দেশে, দেশে বুললে তো বাংলাদেশ আহিল, বারো আমার ভারতে কোন কোন রাজ্যে ওজা গিরকে গিয়া এলা দেসতগা বা ওতার অভিজ্ঞতাহান সংক্ষেপে আমারে। হয়, এহানলো মি ত্রিপুরাতে বাকি নেই নাই। ত্রিপুরাতে সর্বত্র হাব্বি জাগাতেই বাকি নেই এবং আসামেও সব জাগায় হাব্বি দিলুগা, আসামেও বাকি নেই। আসামে গুয়াহাটি পর্যন্ত বাকি নেই। তবে বাংলাত না গেছুগা। বাংলাত যানার কাজে প্ল্যান করেছিলা, যে ইয়ো আছিল নাই, সুপ্রিম কোর্টের প্রধান বিচারপতি, কি বাংলার যেগো আছিল নাই, ও গিরকগই আহিয়া কৈলাসহর ডাক বাংলাত আহিয়া মোরে বার্তনান দিল, কীর্তন এলা দেনার কাজে, বোধ হয় 5-6 বছর আগেরকার য়ারিহান। তে যানা নারলু। কারণ মোর শিষ্য সামন্ত গেলুগা, কথাহান আছিল তাই যে বর্ডারে কোনো কিত্তাও নাই, তাই বর্ডারর ব্যবস্থা তানু করতাই। মি মোর পাসপোর্টহান অবশ্য মি নিকালাছু, কিন্তু মোর পাসপোর্টহানতে মি আকখালা করতানে, মিতে লগে সঙ্গী মোর সহকারী থাইলেহে গিয়া ওতা দৌড়িয়ে নাই। আকখালা হয়তো কীর্তন এলা দেনা না নাই। তা তো কিয়া অবিত্ত আগ্রহ লালুনি নাতলা আর আমি বেক করিয়া আহিলু বাংলাদেশে, ইচ্ছা করিয়া যানা নারলু। এই পর্যন্ত আর কি। হারৌপার য়ারিহান। হানতে ওজা গিরকর নুংশিপা নারগলো শ্লোকহান মাতিয়া এলাহান দিলে বহুত হবা ইতই। নেই, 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 আর তো সময় নেই। নেই, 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 আর তা সময় নেই। হার না পেলে ভব সংসার কিসাদে তিলা লইতে। পুণ্য চেলপা, ধর্ম চেলপা, জ্ঞানী গুণী ওতা, সময় থাইতে যানার পথগো হাবিয়ে হংকরলাতা। হাবিয়ে লালুইতাই সংসার, তোর কাজেতে কুঙ্গো নেই, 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 নেই। আর তার সময় নেই, তা থকইয়া মাতুরি মি। হে মন, অবুধ মন, পাষাণ মন, পাষাণ মন। তি সময় থাইতে পয়লার কথা নিংসিং, নাইলে অমন। পয়লার কথা নিংসিং নাইলে। ইমার গর্ভত থাইতে কিহান মাতেছিলে, জম্বুদ্বীপে আয়া হাবি পাহুরলে। ইমার গর্ভ থাইতে কিহান মাতে। মরতা মরতা বুলিয়া মরাত লেপুইলে। মরতা মরতা বুলিয়া মরাত লেপুইলে। তার কাজেতে কিহান করলে? পয়লার কথা নিংসিং নাইলে অমন। পয়লার কথা নিংসিং নাইলে। সত্য করিয়া মাতেছিলে প্রভুরে, সত্য করিয়া মাতেছিলে প্রভুরে। তোর সারুকে তো খেপক দিতেই তারে। সত্য করিয়া মাতেছিলে ভজিলে প্রভুরে। খেইপকর কাম নেই, নিংসিং পেয়াও নেই। খেইপকর কাম নেই, নিংসিং পেয়াও নেই। জনম এহান খেয়াও চাম নাইলে, পয়লার কথা নিংসিং নাইলে ও মন, পয়লার কথা নিংসিং নাইলে। টেইপাং জনম না পেয়া, তারা দৌয়ে পেয়া, টেইপাং জনম না পেয়া, তারা দৌয়ে পেয়া, মনুষ্যগো অয়া থাইলে পাহুরিয়া। টেইপাং জনম না পেয়া, তারা দৌয়ে পেয়া, মনুষ্যগো অয়া থাইলে পাহুরিয়া। আইতে আকদিন, যিতেগা আকদিন। আইতে আকদিন, যিতেগা আকদিন। যানার দিনে লগে না পেইতে, পয়লার কথা নিংসিং নাইলে ও মন, পয়লার কথা নিংসিং নাইলে। সত্যি ওজা বহুত হবা লাগিল। হান্তে ওজা মি আরাক য়ারি আহান ওজারাংতো হারপানি মনেইতৌহান। আমার ঠারলো করলু এহান, এহান হান্তে হারপানি থক নাই। আচ্ছা, মাত। প্রথম মি বাংলা ভাষালো চর্চা করলু। কিন্তু আমার পসাদা তাতে আমার ঠারলো তা হাবিতা করলো নাই। ওয়াতুরি মোর কন্টেস্টহান বা পসাদার লগে, ও বলে পসাদা বারো গদেই ওজা, ওহানলো বাধ্য ইয়া আমি করসাগরহানিও করলু তা। আমার মাতৃভাষা এলো। প্রভুর কৃপায় হাবি লই করিয়া থসু। আমার রাতিকার নীতি রাস বুলতারা নাই, রাসহান, রাতিকার কমি এহান পুরাহান, দিনর নীতি এহান হাবিহান, গোষ্ঠ টোষ্ঠ হাবিত্ত করিয়া, তারপরে মাথুর এহান হাবিহান, বাসক, আমার মাতৃভাষায়, বারো বাংলা ভাষায়, রাতিকার রাসহানও মাতৃভাষায়, হাবি টোটাল করি আমি লেপ করিয়া লেরিকে বইয়া থসু, তবে আমি কোনো জিনিস আর না পাবলিশ না করেছু। আচ্ছা। ছাপিয়া পাবলিশ না করেছু। না করেছু কারণ আর মোরে অনেকগই মাতলা, আমি তানুরে সদুত্তর নাও দেউরি। কি দিয়ে না দেউরি বুললেতে, মি পাবলিশ করলু, শুধু বইয়ে না পাইব তারা। কিন্তু এই বইয়ের সুর, তাল, লয়, এইগুলা তো তারা পাইতো না। এতাতে তাই পানোয়ার তাই নাই। ভুল সুরে গাইতাই। হ্যাঁ, হ্যাঁ, হ্যাঁ। অত লেরিকহানতে বাজারে বহুত লেরিক আছে। কিন্তু ওতা হারপিতারা, জানতারা ওতা আগে আহিলেতে, যেমন মোর সৌদে এতা সমাজে, ওতা হাবিরে এভরিবডি, মি হাবিরে দিয়া থসু। বা আরতাও যেতা যদি মনেইতারা, আহকা, আহিয়া তাম করকা, ইচ্ছা মতো তারুন লেখাকা। হ্যাঁ, মি অহান হারপানি মনাইলু তা, ওজা গিরকে এবাকা নুয়া পড়ুয়া তারে হিকুয়ারগো। যদি হিকানি মনেইতারা ওজারে কন্ট্যাক্ট করলে তানু হিকে পারতাই তা। হ্যাঁ, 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 কন্ট্যাক্ট করে পারতাই। হ্যাঁ, হ্যাঁ। যেমন কালিকাতিও দেখলে না, রাতিকা পুরা বাংলা ভাষালো দিলাং। পরের দিনে সকালে ওই আমার চন্দ্রমোহন ওজাই তা আমার মাতৃভাষালো করলো হানতে, ওকে, যেহান দেউ দেই। দিয়া হলো বলা হলো। হ্যাঁ, হ্যাঁ, হ্যাঁ। হে। মদর মদরা রথে ঘন ঘন কাঁপহি অঙ্গ। রাইকানু মদর মদরা রথে ঘন ঘন কাঁপহি অঙ্গ। রাজ কাজহি দূরে গেল, বার হল রথ পরসঙ্গ। কুসুমিত তল্পে বাজন কিরণ গভীর, প্রথমহি দিঠিবাণ ফুটল দুহুক শরীর। ভুজহি ভুজে বান্ধল, মুখে মুখে চুম্বন দেই। হিয়ে হিয়ে সম্মতি লখইতে দুহু নাহি হয়। চুম্বতি পরাণে। ভাগবতগণ অপূর্ব লক্ষণ। রাধা কৃষ্ণ লীলামৃত ফল মনোহর, ভক্ত সাদরে সদা ব্রজর সদর। রাধা কৃষ্ণ লীলামৃত ফল মনোহর, ভক্ত সাদরে সদা ব্রজর সদর। এই হান্তে ওজা হুত্তুমে বহুত নুঙি লাগিল, বহুত হারৌপাইরি এহান। হ্যাঁ। ওজা গিরকে আমার এরে উঠে আইতারা শৌ এতারে। হ্যাঁ। আমার এরে এলা এতারে ধরিয়া থনার কাজে বুলিয়া। হ্যাঁ, হ্যাঁ। ইশালপার এলা, ডাকুলার এরে শিক্ষা এতা ধরিয়া থনার কাজে বুলিয়া, বা ধরিয়া থনার কা বুলিয়া, কিতা সাজেশন আহান দিতেই তানুরে? মি তানুরে মাতুরি এহান, হাব্বি শৌ হাবিরে মাতুরি এহান। যেতা যেতা এবাকা পেয়া এ লাইনত না হমাসি, ওতারে অভিভাবকে তানু চেষ্টা করকা, যেগই যে লাইনেদে তাঙি মানে ইলুয়া আসি, ওগদে তানু ওতারে হংকরানির চেষ্টা করকা, প্লাস যেতা যেতা বারো হমা পড়িয়া তামকরতারা, এতা আরতাও পরিপুক্ত না, আরতাও হারপানি। মি কোনো অত হারপা যুগও নাগই, অন্তত মোরাং যেহানি আছে, ওহানিতে অন্তত তানুরাং পরিবেশন করে পারতো না। ওহান হইলে ডাকুলারতা ডাকুলার হবা, ওজালুকরাং জাগাকা, ইশালপা শৌ, আর তারা মি পারাতা আরতাও থাইতে পারে নাই, ওতারাং জাগাকা মি আখালা হয় বুলে না মাতুরি। হাই, হাই। কাজেই আমার মোরাং আহিলে মাতৃভাষালো, বারো বাংলা ভাষালো পেইতাই, ওসারে করিয়া, শৌ এতা হাবিয়ে, মানে, ইয়ে চেষ্টা করিয়া, এ লাইনে করতে হাবি অলকা বুলি আমি মাতানি মনাউরি, প্রভুরাং বর খুজুরি হাবি তাঙিও কাকা বুলিয়া। ওজা, আমার এরে পডকাস্ট এহানাত আহিয়া কিসাদে লাগিল? অত্যন্ত নুঙিপান মি পেইলু আজি। এসাদে ইতে হইলে আমি কল্পনা না করেছু। জবর হওয়া। আমার এরে শো এহান লমকরানির আগে ওজার পদধূলি লইয়া আমি আশীর্বাদ আহান লইয়া। হরে কৃষ্ণ, হরে কৃষ্ণ, হরে কৃষ্ণ, হরে কৃষ্ণ। আই ওজা, তুমি বহুত হবা উপদেশহানি আমি পেইলাং, বারো ওজার নুংশিপা নারে। হ্যাঁ। বহুত হবাকো আমার দর্শকরে মনোমুগ্ধ করতেই বুলি আমি আশা করুরি আমার দর্শকে হবা পেইতাই। হ্যাঁ, হ্যাঁ। গিরিগিথানি, আমার আজিকার পডকাস্ট এহান বহুত মূল্যবান পডকাস্ট আহান। কিয়া বুললে এতা আমি ডিজিটাল মাধ্যমে আমি প্রিজার্ভ করিয়া থইয়ারতা। আগেকার দিনে লিখিয়া, বুক পাবলিশ করিয়া থইলা। আজিকালি আমি ডিজিটাল এরে যুগ এহানাত, ওজা, আমি ডিজিটালি এসাদে আমি স্টোর করিয়া থনা পারিয়ার আমার কালচার এহানরে। হান্তে ওজাই এরে রাগ রাগিনীর বিষয়ে যেতা মাতলে, তার উপরি ওজাই যেতা আমারে এবাকা মাতিয়া গেলেগা যে এলার য়ারি এতা, এতা আমার আহে উঠে আইতারা শৌ এতাই, তানু হিকতাই, হুনতাই, এহান বহুত হবা সম্পদ আহান অয়া থাইতই এহান ওজা। হান্তে গিরিগিথানি, আমার এরে পডকাস্ট এহান ঠিক পেইলে কমেন্টে বাগিবাং, কুঙ্গই কুম্পেত্ত চেয়ার ওহানও বাগিবাং, বারো লগে আমার চ্যানেল এগো সাবস্ক্রাইব করে দিবাং। কিয়া বুললেতে, আমার চ্যানেল এগো সাবস্ক্রাইব করলে আরতাও খানি ডাঙর অইতই, ডাঙর অইলে আমি আরতাও ওজা গিরকর দেখি, আরতাও ডাঙর ডাঙর মানু আমার সমাজে যেতা আসি, অন্য সেক্টরে কাম করতারা, ওতারেও আমি ডাহিয়া আনে পারতাঙাই। ওহান বুলিয়া মি হাব্বিরে রিকোয়েস্ট আহান করানি মনাউরি, শেয়ার করে দিবাং, লাইক করিয়া, কমেন্ট করে দিবাং। হানতে গিরি গিথানি, পদধূলি লইয়া আজিকার পডকাস্ট এহান এহানাত লম করলাং। হমা থাইল।